안녕하세요. 롯데마트에서만 판매하는 요리하다의 라면을 하나 사봤습니다. 국물 라볶이라는 라면입니다. 말 그대로 라볶이입니다. 스프는 분말 스프와 고추장 같은 게 들어있습니다. 물은 400ml 정도이고 끓을 때 다 넣어주고 4분 끓이면 됩니다. 고추장 스프는 잘 풀어주지 않으면 바닥에서 타버리네요. 맛은 꽤 만족스러웠습니다. 오랜만에 라면 이름에 어울리는 맛이 난다고 해야 하나? 매콤 달달한 라볶이 맛이었습니다. 떡이 있었다면 추가해도 맛있었을 겁니다. 매콤달콤 밸런스를 잡기가 쉽지 않은데 나름 잘 만들어 놓아서 맛있었습니다. 먹고 나서 밥 비벼 먹어도 개꿀맛일 것 같습니다.